Pemondo, aku tiada di tanamnya. Hoja jamai, naju jamai, season liga. Tuma download ni biro. Kubek kala, sejak kon apsi tuma kita. Di yoga wudana zone, jenisain tu jauh ni jahre kakala mah. Mimpi doya sejak mah. Kong ari piwa piro, cianya mama cianya tada, jin sai nai nyabu, ya suapiaya suumam nyagu cikam piro, mama kanga ti nai mien nai piro, mama kanga jin sai nai nyabu sura iwe jene, kobe kala seida kong apsi dama geta, na, dapa mundo da, pertama apa impi mebo, yojin ari dega. Nabain lau kue biru, jomah biru melu tian lo. Yang ni bain jomah, pemunu tak biru, jorah, na. Ada biru buat cawang yang ni. Kau ni mah, si ni tarah ni, mih doa masuk, sali ni do tar. Pertama bab biru jen leh cerah. Lokaji ya, cawang jual lokaji. Kupsi cina impi deh loga ji maho, na? Ado acang jo loga ji sura, kusi itu mah bahasa cina le, jahre, pisi acang deh jahre uda ku lola ipu iji, na? Kusi itu mah bahasa pisi mule, enale jahre, pisi acang deh jahre uda melupai nilai, pisi acang deh jahre u lomba sura, pisi lama. พี่เสียจังเดียร์ดีกว่ามันลูกผู้เสียพี่ลามาโม่ฮู้ล่ะดอกพี่เชนเดียร์สุดเลยสิเนาะพี่อ๋อไปลูกเลี้ยมาเลยสุดเลยนีลังวัวตีบุลูไม่เอ๋บอกมาพี่เชนมูสุดเลยเว้ยเนาะไปลูกมาลูกเพื่อนนีนายมาเลยสุดเลยนีลังวัวพ่อโม่ตีบุลูเลยบอกเอ็ดลูกกูพี่เชนอะไรกูพี่อ๋อลูกนายบุนีลังกูมาพี่เชนอะไรกูมาพี่อ๋อน้องลูกผู้นีลังสุดละ ที่ด้านหน้าจีมาเว็บพี่ว่าสิไหนนะถ้าเลี้ยวยังเส้นได้ยังไงนะกงลงว่าจะเอาจูโลกาจีกูพี่เชนได้พี่ดามบุกูมาพี่เชนรู้เลยว่ามาพี่เพื่อนนี่ดามบุกูพี่เสียจะเอาสิ่งพี่มาเว็บพี่เสียจะเอาสิ่งพี่ไม่พี่บุกูพี่เชนเอาบุลูพี่เอาลูกยามเลยสุดเลยนี่แล้วกูตีบุลูเลยกูมาพี่เชนเอาเลยว่าบุลูพี่เอาลูกยามเลยสุดเลยเลยตีบุลูเลย เอริมังกันเนี่ยนิลันเนี่ยโอ้ยสวาเปียสุมาลีเรียมาปีบีสุนซูยาชินไนเนี่ยบ่เอราพมุนโนบัวเย่ลงกลางเขาเนี่ยเชิดนะเอราดินยามาที่กบกาลามาขณะกูเจียมามาสีดีบ่เส้นลงเจียมดาดาสีดีบ่พมุนโนดีจูยาลัดดีโอ้ลูดาไรยาเจียนยาเนาะ ลูกยาเจนเนี่ยสูรุษีเลยเว้ยพ่อมโนหายาอ๋อไปลูกเลี้ยมเลยสุราบุตีบุลูราบุเราอุจินโนเองก็ถูกบาลีโดแต่ตะกันนี่บัดเทมาไอ้ท่าเดิมมาตัวเดิมสูบีโดเนี่ยสวาเปียเดียดีตนาเดบุขอดได้สิลูกโลกาจีมาลงเดียยานนั่งเกเรเดียกองเสียมิวเรเอาละลูกเรื่องนั้นลูกเจนเนี่ย นี่เด็กจ้าเรียนนู่นจ้าเรียนเดียเสียมิวสีเอเรเอริเดียเสียมิวเรียมาจำมาเย็นเนี่ยปีจงเจียนสุดาเลยเต็มยูเนี่ยเนี่ยมีสวาเปียเที่ยวหอดาคุณว่าจำมาเย็นเนี่ยปัตตบีรบยอนี่นะโอ้เอริตัวเดิมมีสวาเปียก้าจำมาเย็นเนี่ยปีจงเจียงโอ้ตัดดวารีฮะลูลาจ้าเรียนต้องตาจ้าเรียนยาเจียนยาเรียนทำไมลูเจียนนั้นยาดาโรเลยมาฮอบผู้ยาเรียนจ้าอุ้มสีมา จะมาอีกกองมือเงี้ยสุดเลยจุยยาละกันเลยใช่ไหมนะยาเดียจะเอาไม่ใช่ผู้ช่วยเนี่ยไม่ใช่ไหมเอ้ามีสวาเปียอะไรตัวเดิมเนี่ยมาจะมาอีเนี่ยปีจงเนี่ยไปรู้จะเอาเดียร์เนี่ยปีจงหามาโร่ไปรู้เรื่องหัวทะเลสุดอ่ะอัตตาบายากิริยาอารมณ์จัตตาปริปันโทเนี่ยเต้นเต้นเลี้ยวไปสวาไม่เนี่ยไหนไม่ทายไหนเนี่ยไม่สานไหนไม่ต้องไหนเนี่ยไม่เต้นโดราดีกูพิลูกเชียจะมาอีเปียสีเนี่ยเจ้าเนี่ย
Dabaya kiriya araujada aharo. Tentian leyo baswa ni nai thai nai jo nai so nai to nai la nai sa nai tau nai. Hola. Tentian leyo baswa piu muda me solusi raja mayene piu jong ye a chao ne. Sina no. Ludiao chama bu machama bu. Eri mam yaswa pia hota bu li plauta bawa chao. Tentian leyo baswa. Nida tanda sada tauda tauda ladai, balam tu, jamam. Menida matanda masada matauda matauda malada, rasanya jamai, biasa ini. Dah habis semua cawam dia aku, tiga biasa apa yang hawa lah. Hau deh, nama sada matauda nariu sami taume, matauda malada ni nariu taume lame. No, kuku kuku jamam, belum ni yang leh sura lauda mati bene. Tido lebe melayu nawe ne, mama juga ni tanya mesuhe, cuma iya apa fikir tuan tu, biasa itu ama. Oh, pain siri tau de, siayi tau dah kemau lu, tiya na, tu biar dia segali tu kau pemuat tu boleh jadi. Cuma iya sulah sulah, tore luri macam jalan, ni ane luri macam ni mu. Mereka bawa so, masa apa menerima itu, tanya na apa? Di ni apa tu ada bawa so, masa apa menerima itu, tanya na apa? Hula, cuma ye kaum belu ni apa leh sura nilang oleh mesti buti oleh melai na itu, kosai guma na itu, alu ni apa sih leluri cuma ye, apa biar? Cuma ye ni biji orang belu ni apa tanya apa sura nilang oleh lila leh ti orang lude, ti biji so ni ada aku, lain na apa leh dah lah, leh mana? Kalau kau segi kau cuti naik biru, lain na naik niare, cian naik niare, luri ma, cemai sura, pisau na. Tapi yang tu biola segala macam no, cemai sura sura, balik tu. Tole luri ma ya, niar ne luri ma, ule. Kau di malam ni asal biasa, cemai kau jenye. Ni etai, atau ala, sahda, aku mulung tenten lepa, ni dah tenda, tada lada, sahda tau deh ame. Di segalung ya deh berjaya no. Tanya soal biaya bahu tiga di account dia ni nih, no biaya account dia aku tiga tahu, biasa ban account dia aku tiga tahu lah. Tapi lulus orang ah, di biasa ban buah mah buah ni tetap sila ramu bu, ada buah ni soal si gede, ada kalau agak piu gede, piu umur dia lebe, di biasa ban buah mah mesti labi do, jodoh yang mu si ni de. Elah aku cakap tanya soal biaya tapi jodoh ni nih mah biasa mienai mebo, tu tu pemandu apa boleh pada moni si ni de tu jauh, kangkang ya jodoh ni nih, kalau dicho. Jemaah ini orang kau ni, bahmati biro, atau kiusai ni dia amlo bu, downlay jaja, jalai jaja, dua bidang bihkan biro, jemaah ini orang kau ni luisi, hula. Tujuh orang sahaja dia jalai apa cuaca biro ni jalan masih hula. Ada bahale, ada ikan kau, na. Adi ada ikan ni ni jalan masih sebab jemaah ini kau ni mak kau ni hulu hore tenle. Kemudian orang ten share sulaga mah wibengat tukan sulasi heli. Adi matu balu leha. Loka mah luri ha lujen tu balai kene, acu jalan jasi punya, metu jalan aku tuil lo tuan mera, eri cawang yali ha luri cawu balai, tuan luri sura tori ha punaji ha ta, hala, tu upia nyawa upia um cinyo, tu biawa ya no tu tidak kajero kuip sede, ram nyawa upia songa jalan lo hau ne eri kuya, naudam nyawa upia tu tahu jodia yasi jenu, he tori ya. Lupa orang orang aku yang saya ingin bela aku kuih pi dolar hau ni biar mi, ini yang orang ini yang mahu apa? Ini mah ini sekarang aku tua lulu ni aja ada kerja, macam ini mana sih biru, macam suap biru, tua biru, yang tua ini. Ini mah macam suap biru, dah hati pi, macam lulu sih hati pi buat orang, macam kau dek biasa ni, sih de. Ada di kuih ni aku kangkang cuci biru, ini mahu apa sih ni dek, ini mah jawab biru, mi di kuih apa ni macam kau dah ni ya, ada ke apa ni? Eri mamiya suap ya aku jongji biru tu balu lenga, mungkin selesa mehali, hula. Eri deh mah, lu jen tu balen ya, deh cuci mah ye kau nih, deh cuci mah ye makam, abulur. Eri mungkin pa, eri mamiya suap ya, eri mungkin belum pirong sura. Deh cuci luri ha, deh cuci dadu hari ha, pilih ya buah, tu mian aku ni seja deh, ni seja deh. Elu luri ha, pilih ya buah mah, jawa tu. Nisah kelu, nyanyi itu biar tu yoga so, cawu dah mula. Adi di dalam yoga itu dah balik. Adi ijaung itu, adi ka tabir itu, hola, hola. Kau di aitah ramadu dah macam jero,
จำมาอีกคำหนึ่งเลยสรุปสิ่งว่าเราไม่รู้ติ้นติ้นเลี้ยวไปส่วนนี้ได้ทั้งเด็ดตอนเด็ดลาเด็ดสาเด็ดตอนเด็ดย้อนเด็ดสุดเด็ดเพราะว่ามันลุ่นนี้ทั้งเด็ดผุดลุ่ยเลยเอ้าส่วนจำมาอีกคำหนึ่งนะแต่จำโลกาเยอะจะเอาจูโลกาจีเอ้าดีต้นนารูดีเดียมากูบาปชิดเช่นเลยเช้าอ่อนลุ่มผุดนิลันนี่บีสงสีเลยกูบาปไม่ชิดเช่นมูเลยเอ้าเราไม่ชิดอ่อนลุ่มผุดนิลันนี่เลยบีสงสีเลยแต่ก็นั่นดูชูบอยเองพมุนโดดดูยา
ကျောင်းသားကြီးနဲ့ဆိုရင်ဘယ်လိုလုပ်ရမလဲအကြောင်းတရားဒေသနာတော်တွေထဲမှာအကုန်ရှိပြီလားမစင်းရဲခြင်းမှုဆိုရင်ဘယ်လိုလုပ်ရမလဲအကြောင်းတရားဒေသနာတော်တွေထဲမှာအကုန်လုံးရှိပြီလားကိုကအဲ့ဒါကိုပြည့်စုံအောင်နားလည်အောင်လေ့လာလိုက်စမ်းပြီးတော့တန်းနိုင်တဲ့မြတ်လိုက်နာကျင့်သုံးမယ်ဆိုရင်ကိုလိုချင်တဲ့ချမ်းသာဒုက္ခပြည့်စုံမယ်ပေါ့နော်ကိုမလိုချင်တဲ့ဆင်းရဲဒုက္ခနဲ့လည်းဝေး
lulu yare, nilango tibo ne, laina naimbo, dabe lula. Etago nidam jone, no, kuhola. Adinia mauzino, a jaon josu dali wo polu ya. Jama ye kaunye, pisuba, jaon deaga. No, tabaya, mia on nida tinda po, sada tabda po. A day jangada vado, tumiago, manisa po, manienze gebo. Hola, a day sort of big baby bam done, I know, li. At a bisuba, my jama ye kaunye, pumu blu niamado. Nida tinda po lure. O gandhi suraga, de gandhi. Ozia gandhi. A day she bo ganga de gang. Jama ye kambo ganga de gang. อะไรวะมีเรื่องอย่างนี้เนี่ยเส้นอะไรจีแต่ช่วยจำมาเยี่ยงเขาเนี่ยบ้ามชีวูทำให้คู่เนี่ยเข้าคนเนี่ยตีด้วยเหรอได้ชีวิตกันบ้าอุลีจำมาไม่กันไม่บ้าแต่ช่วยจะด้วยจำมาไม่กันมาบ้าอุลีจะไปมีเดลิงลิงเนี่ยนี่ก็ไม่รู้กูไม่ชีวูทำให้ตีล้านสุดเลยไม่ตีอุลีอ๋อแต่ดอกชีนี่อะไรเนาะจำมาล้านสุดเลยจำมาทว่าพ่อพูดเลยเฮ้ยล่ะ เราจำมาจีเนี่ยส่วนจำมาจีเนี่ยจำได้ยาน่าเลยบุลูเลยแต่สิจีเนี่ยส่วนเดียวน่าเลยบุลูเลยจำมาจีเนี่ยแต่สิจีเนี่ยอะไรกันแต่กันสิเว้ยแต่จะพูดไปยุสโรยพี่เอาอะไรสิเพราะมันจะบอกจ้าเลยโยกาเสลายลูโยกาบุรีตุยเดียสุลูเลยตีหัวมันเองเนี่ยโยกาเสลายลูโยกาบุรีไม่ตุยกูเฮียสุลูเลยตีหัวมันตาลายเนี่ยโยกาบุไม่ตุยเลยตีจีเนี่ยเชิงตีละโยกาบุตุยเลยไปตีจีมาตีละ เอ้าผมมันดูกวยเบี้ยอ๋อมีเงินได้ผลรวยเลยเอาล่ะแต่จะมาดูจะเอาเดียร์อะไรเนี่ยตัวอันนี้เดี๋ยวเล็บอันนี้เดี๋ยวโลกาจีเรามาน้องเชนน่าอ๋อไปลุลุ่มเลยจะเอาเดียร์กูตีบุลุ่มเลยน้องมาเสียอย่างไปลุลุ่มเลยจะเอาเดียร์กูตีบุลุ่มเลยแล้วดีกว่าเบี้ยกาลามาอุจิโนดีด้วยลองแค่เคเรอชินีเดียกูพิจารณาเดียร์เอาเดี๋ยวมาละสาวนี้ด้วยไม่ยุ่งกันเลยไม่อยากเลย แต่เมื่อโยกับผู้ใหญ่ชินเนี่ยลูดูลูเนี่ยเรนนี่ลูไม่อยากเลยไก่ไปลูเลิกไปแล้วตู้เจ้าบีโร่ไม่ยุ่งกันเลยสาวนี้อยากแค่ดูโร่ไหมแล้วสาวนี้เจ้าลูดูลูเนี่ยยุ่งกันเนี่ยมีอะไรตู้เนี่ยด้วยยังตู้ข้าอยากดูไหมไอ้ที่ลูกชินนี่จู่ไอ้ที่ลูกกาลาจู่มาพ่อพูดด้วยฮะเนาะขณะกูเลี้ยงเจ้ามาใช่ดีบุสิเลี้ยงเจ้าตาตาใช่ดีบุลูนี่ทายยามเลยไอ้ที่นี่แล้วเนี่ยตู้ผมรู้ละเจ้ามาจีเนี่ยเจ้าตาจีน
Hodamola. Didn't my jamma jen so lavaro. No canago. Neither tina shite and the tago, diga ji yuava. Tabi may say jamma ye so widow joya dagom siula. Tama diga ji yuado, jamma jen so lavago yuado. Shokana, same genie and the tadigo ji yuado. No chana jen so lajado, diga bago yuado. Say chana dago, diga ji yuada. Hodamola. Adi jamma jene, chana jene, haleve, sasanida. Majama vene. สิบีบีวาวาชันนาไหนมาละตามันบุตรเจเนเน่เบชันนาไหนมาโลมจามาเลยค่ะเขาดมโอละลุงยินเจเนเรียดูโรเจเนสุดาการอทาร์บอนอดูว่ามจามาเลยเบชันนาออนนี่จะมาเป็นนี่เขาละพวกมันบุตรเจเนียร์มจามาบุษเฮสุดาเนลูซิกับมาชุดดาวิโรเซียนดาวิโรคาร์บยาวดาวิสิบวากาสีลาบีฮะอากงลุงนอตุคารียาวดอดามจามาบุษสุดาเนสิกาเซียบีนอ สิฉันนับว่าด้วยจำมาเยี่ยมจิ๋วละยี่จีเลยเบียนนั่นตัวจีจำมาบุตรด้วยเลยเป็นสิฉันนับว่ายี่จีแล้วเว้ยสิมฉันนับบุตรสิกาสุยมุรีจังจามุรีมียาอุบามุรีมียาเอาละสิพี่อารีมียาเอ้ยใจตุเล่ปัจจุบันรู้
จำมาอีพ่อเลยไหมเอาล่ะไม่จำมาลูกสิสิ่งเดียวลูกไม่จำได้ลูกเลยไหมจำมาอีพี่สิไหนเนี่ยถ้าจำมาอีเนี่ยจำได้ยี่ห้าแบบเช่นนี้เราเนาะเช่นนี้มีผิวหนีจ้าเลยจำได้ยี่หนีเนี่ยจู่จี้จู่ผิวหนีจ้าเลยจำมาไม่จำได้ไม่จำได้มาเลยจำมาไหมถ้าจำเอาล่ะพ่อมโนดูดูยาเจเจเปลี่ยนเปลี่ยนอะไรพูดรู้รู้มีเดียพูดรู้เลยเอาล่ะไอ้ที่นักคุณลุงจีจะว่าพ่อมโนบลูนี่มาดูอะไรอยู่เนาะที่พ่อมโนมีเนื้อเสียดนายด้วยเ
Udugriwo, Toalime. Aula. Can say Udu Ahara, woo. Pshidlu Pimatavene, Gidusio, Kamo. Not the Bayapsio, a simpio. PMA, so you know, Piso Bamale, Chana Lime, Nandia Malebe, Tugudio, Yashinai. Now, so Eddie, a chowdy Ari, Loma, Chongin, Yodin, Biro, Dokaza, Pia on Loma, he, so you know, so Arago, Konzo Nila, Nibanti, Pamebo, no. A good bono Bioni Rava. A chum de ariu, go on, blue pimale, suravu, pioni de a bimo. Also, Pomono, a ju de ariu, go on yajinida, oo. A ju yala gong on touchin it, hola. For my jamajine, chanajine, gule jamajine, sile chanajine. A do a ju yala de go tre on Pomono, a chum de ariu, blue pimelo, a do a chum de ara nicho vale, gan se udu ara. The lunyan was in Jomino. Gan so da si de na wo pyo da ho gan wo sa pyin bo lo de ko ye si de na le wo kaung aung lo pho lo de ho la si de na kaung le tha nai lo shin a la gan kaung da ba gan kaung aung lo ni da bo a lo gan kaung aung lo de ni di de ma a thu a thait a myin ma so ni na ni phu phu pyo ma ho la covid kala ma a chu ya la kaung le thwa pho a twa gan sei u du a ha ra wo kaung aung pyin ya me lo pyo ni da no a lo so yin gan wo a yin sa pyo de ho la ကံကောင်းအောင်အကောင်းဆုံးပြင်ဆင်တဲ့နေအမြင့်မြတ်ဆုံးပြင်ဆင်တဲ့နေဘယ်နှစ်နေပြောင်းလို့နှစ်နေပြောင်းမယ်အဲ့ဒီနှစ်နေရပါတော့ဆိုတော့ဘုရားနှုတ်တတိနဲ့မေတ္တာတရားဘုရားနှုတ်တတိဆိုတာကမြတ်စွာဘုရားရဲ့ဂုံအကြီးအသေးမြတ်စွာဘုရားရဲ့အလွန်မြင့်မြတ်ဖြူစင်တဲ့အကြောင်းအရာတွေကိုစဉ်းစားဆင်ခြင်တာဣတိပိသောဘဂဝါအရဟံသမ္မာသမ္ဗုဒ္ဓောယာနော် ဝိဇ္ဇာသရဏတမ္မနောတုကတောလောကဝိတုနှုတ်တော်ပရိသတ္တမတရတိတထာဒီဝါမနုဿာနံဗုဒ္ဓောဘဂဝါမြတ်စွာဘုရားရဲ့ပြည့်စုံတော်မူထားတဲ့ဂုံအကြီးအသေးကြီး၉မျိုးနော်အဲ့ဒီတည်းကနံပါတ်၁ဂုံအကြီးအသေးရပါတော့အရဟံအဲ့ဒီအရဟံဂုံတကုံလောက်ကိုကြွဉ်းကျင်ကျင်နားလည်အောင်လုပ်ပြီးတော့စိတ်ထဲမှာခဏခဏဖြစ်အောင်စဉ်းစားဆင်ခြင်နေမယ်ဆိုရင်အဲ့ဒါဗုဒ္ဓနုဒတိပွားနေတာကံကောင်းအောင်အကောင
kien kwa ni de ane tha wu arhan lu pyo la. Ho la. Kili da abu kien yue nye yi do sin lo si do mu do miya swa phya. Miya swa phya ya gong yi dui no. Miya swa phya ya sin lo ha. Lu jin me mo mu. Palau lu jin siya kao na ne tui lu ma lu jin ne sura mi siu. Palau mu jin na siya kao na ne tui lu ma. Tik tu re sura mi siu. No, seiko puban on shumye me, seiko senye on nisye me, no, kili da te yare, lo ma kenkwa ni te tuyam, yaswa peya sik nilwa, pekati ejan no mure, nye ee no mure. Rari go pomo nuwa, jen pa mi aswa, no, no ne, ajen jo so biyo, le jen. Arahan, kili da abu kenye, nye ee no mure, yaswa peya. Te lao su lo siye, toto kao ni mi, no? Arahan kong ye, dibe, ngam yu dong si de. สิกวยามาดามะกามุโกปิゅโดมะมุโดโลเลอธิเบยะเลอะดุมิชีโดกงจีซูริชีเดด้วยจองตัตตวะอาลุนุเยปูโซทุโกคันอยู่ไดเดโซเดอธิเบยเลชีเดอรหันโกอะริเดกะพะมุนโดอะไฉซงอะรออรหันโซดาบาเล
สิ่งที่มาลบมาโดดามัวลงว่ากินก่อนนี่เดี๋ยวจะบอกเลยบุ๋มสิโลเนี่ยเองเนี่ยโชคดีมสิโลเชนนี่เสียดายมสิโลเช้าดายอะไรนี่ท่าเลวอายุจูนายมุลโลเลยอะไรกังกังลงนี่นะอะไรบริสิอะไรฮะกิเลสอะไรบุกเงยเงยเราหมดตอนนี้สวาปยาบริเดลงชาบริสิยังบาจูสิโลเนื้อจงโนเตียเสียข้าวดอกเส้นยังมีไหมเลย อะไรฮะอะไรฮะลูกสุนีรายพมวารอดีเวลีว่าตัวบีรสุนัยเนี่ยปุบีรตบจ้าเลยอะไรฮะกิเลสตาบุกเงยเงยเราหมดตัวยาสวาปยาแต่ใครบ้างลูกเนาะอะไรบ้างลูกด่าเนาะกังกังลูกด่ากังเสือดูอะไรจังเดียร์ดีว่ากังพี่นายมาพมุนุยาจีเนี่ยจุยละกังดีทั่วมาเดียวมีชิมเปียเนี่ยฮู้ละฮู้กังกังลูกกังบีรบาลาเอากังกังเนี่ยนิบยมเลยเนาะแต่นิยาบาลส์ไม่ได้เดียว กูสิ่งนั้นเรียบชูเส้นดันเส้นเนี่ยกูกันเนี่ยมีเนี่ยกันเนี่ยเส้นดันสีไม่ได้ทายาไหมแต่เดี๋ยวอาลงเย่บอกมาฉันน่าจะเจนเนี่ยกางจะเจนเนี่ยสิ่งเลวมีได้หรือเปล่านะไม่ได้กูชิชเนี่ยยอดทวีบีโร่ได้ไปกูจะชัวกางกางน้ำเลยจะได้สีเลยไม่ได้สุดาแต่เดี๋ยวอาลงเย่บอกมาฉันน่าจะเจนนะ เปียนเด็กเงินเด็กเนี่ยจะมาเยี่ยงเด็กเนี่ยนั่งลงเสียงวันนี้เด็กเนี่ยอาจจะไม่เป็นแบบผมเชื่อเสียงบุเสียงเป็นอะไรที่เชื่อเสียงเนี่ยของเด็กเนี่ยแต่ตัวเรียกจูซี่ว่ากูรู้แล้วเรื่องสิ่งเลยลองเส้นดันมีเนี่ยสิ่งนั้นเลยลองเข้าเนี่ยอันนี้มีด่าสิขณะขณะพี่เอาลูกไปเราเลยไปกูอยากกังว่ามีเดียร์เนาะแต่เราเล่นตรงเนี่ยยังยุ่งสู้อารมณ์เราตัดตัวเลย เปียกเก่งกว่ากูสิ่งเดียวจะมาชนะจะมาสิถ้าเราส่วนใหญ่บีเราทักทักกันยุ่งสูงเนี่ยใจเองสิ่งวันจะบีเราก็สิ่งอะไรเดี๋ยวมาตั้งวันลานี่เลยไม่เราไม่ได้ดับดิบเชล่าไหมวันนี้อาชีพเราเลยจูซาบุเราเลยเนาะเราบาลเลยรู้ไหมเก่งว่าพมุนเราได้ดีเปลี่ยนเส้นยาเราก็อ่อนเปลี่ยนนะเอาละปานนี้เปลี่ยนไปดูอันนี้ชกเลยเดี๋ยวพมุนเบียวจีนเอาเนาะปูดานุตดีเนี่ยไม่ได้ ยาสวาปยาเขาอี้ด้วยกูเส้นตาเส้นยืนเนี่ยตัดดวารียาบอกมากองเดียเจนเนี่ยสิท่าเจียมบอกเอาละตาส่วนกลางกองมั้ยเดี๋ยวเจนารียาอันยาจีเชื่อเสด็จมาเนาะกันบีเอ็มพมุนุบาวบีเอ็มมาดูสิ่งกูบีเอ็มเอเด็กสิ่งกูบลูบีเอ็มมาดูลุยเอ็มบีเอ็มสิ่งกูเชียนาอันลูอาเมสิ่งกูมัดดงลูอันลูอาเมเนาะสิ่งกูมัดเซียนเจียบุสิ่งกูมัดดงลูเจียบุสิ่งกูเชียนาเจียเมสิ่งกูดีนิงเจียเมสอดีขันยูเจียเซียเม นี่เชื่อเดี๋ยวเนาะสิ่งกูไม่เชื่อเดียวกูสิ่งกูไม่ตรงลูกเสียกูพาไปพิเศษเสียมาเลยสิ่งกูเชื่อไม่เชื่อได้เสียไม่สิ่งกูตีนี้มือไปสิ่งนี้เสียไปลูกเสียสิ่งไม่เชื่อเอาสิ่งเชื่อเอาไม่รู้ลูกไม่รู้สิ่งกูไม่เชื่อเอาลูกเสียก็เชื่อได้ไหมสิ่งกูไม่ตรงไม่รู้เอาลูกเสียก็ยิงตัวได้ไหมลูกเสียสิ่งกูเชื่อเอาไม่เสียได้ไม่รู้สิ่งกูตรงลูกเอาลูกได้ไม่รู้ลูกว่าเราได้ไหม รู้จริงไหมมั่วมุ่ยเปลี่ยนใจสิเสียเลยไม่จริงนะมุ่ยโดนอะไรเปลี่ยนใจสิเสียเลยพามาไม่ตีบัวมาพิชิตลูกเวนี่เลยดิฉันเชื่อมลูกผู้ลูกว่าโดนนี่ยังลูกผู้บัวขนาดยังตียังลูกผู้กูดูความมุ่ยสิวันนั้นก็มาตีบัวโมหะดิเนี่ยล้วนนี่อะไรสิเสียเลยสิกูนี่เชื่อไหมยาริวลูกว่าโดนมโหสุดละแต่ยังเนี่ยเทมาเวสิกาเสียบีเฮสุดละเนี่ยสิกาเงยโน้สิดงลูกเดือสุดละเสียลูกดงลูกด่า เนาะฉันน่ะนี่สิกรรมดงลูกผู้ใหญ่นี่ล่ะเอาล่ะเราสิ่งมาดงลูกชิ้นมือสูรุ่ยเนี่ยพมุนุบาลเราเนาะฉันน่ะเอาลูกมาไหมฉันน่ะเอาลูกมาส่วนมือลูกมาดูมาเสียงเอาลูกมาไหมมาเสียงเอาส่วนมือลูกมาดูเสียงสีเด็ดเด็ดยาดีวุ้ยมาละเอาลูกมาเสียงสีเด็ดเด็ดยาดีมาดีดูลูกมาดูดามโมหะเนาะเอาล่ะไปดูลูกมาสูรุ่ยนี่ชอบอย่างตัดดีเนี่ยลูกอะไรตัดดีเนี่ยก้ากวยอะไรกูบับชิ้นนี่เดี๋ยวเลยชัวร์ดีกว่าอ่ะมันก็เอา
ဒီစိတ်ကိုဝင်ပြီးတော့နှိပ်စက်မဲ့အရာတွေဝင်မလာအောင်ဒီစိတ်ကိုဝင်ပြီးတော့နှိပ်စက်မဲ့အရာတွေဝင်မလာအောင်ဒီစိတ်ကိုဝင်ပြီးတော့နှိပ်စက်မဲ့အရာတွေဝင်မလာအောင်ဒီစိတ်ကိုဝင်ပြီးတော့နှိပ်စက်မဲ့အရာတွေဝင်မလာအောင်ဒီစိတ်ကိုဝင်ပြီးတော့နှိပ်စက်မဲ့အရာတွေဝင်မလာအောင်ဒီစိတ်ကိုဝင်ပြီးတော့နှိပ်စက်မဲ့အရာတွေဝင်မလာအောင်ဒီစိတ်ကိုဝင်ပြီးတော့နှိပ်စက်မဲ့အရာတ
ดีสิกูตรงโลกแม่ตรงโลกเอาโลกแม่ยาดิเว้ยมาละอ๋อบ้านเนี่ยพมุนโลกกากเว้ยมาตรงแต่ที่เนี่ยกากว่าไหมสิกูไข่มาอ๋อตีสาวไหมแต่ยามเยสวาบีฮะกงบุบบะมันกายามีมันวิเดียดว่าข้านาโกยิโอจาร์ดอบเยสีเลยเรอูดลงโลนาเลทายามเอเรเชมิยุกเว้ยเนี่ยเนี่ยเบจิงเว้ยมันเลยไม่ดีกูแต่เมื่อสิกูจาร์ดอบโลเลนกรุบบะมันสิดามีดันทับิดด้วยเนาะสิกูจาร์ด ลงจงยิ่งต่างเด่นเนี่ยใครมาเรียมีอยู่ที่ผู้พิจารณาเราทำไปเฮียนดูมาเว้นบีโร่ในเสือลมยาอ๋อกากวยิ่งได้ดีทัดชาได้เลยลงจงยิ่งได้ดีทัดชาได้เลยใครมาต่างเด่นเนี่ยมีอยู่ที่ผู้พิจารณาเราทำไปเรื่อยๆเอาละแต่ยังกังวลเปลี่ยนไหมอันนี้เปลี่ยนไหมรู้ปวดหน้าตัวดีเหี้ยไม่ได้ทีนักคุณเนี่ยผมมันรู้เปลี่ยนจีจามเนาะกูไปกล่าวมาเอาละสิ่งกูเลยไปผมมันรู้เปลี่ยนไหมรู้เปลี่ยนไหมรู้ ฉันดาเอาตีเนี่ยเอาเปลี่ยนไปเนาะสิ่งอันนี้ถ้าพมุนุสิกาเนเน่มีอาสุโลสิ่งเยเรสิ่งเยเราเล่ต้องเล่าเดเอาละไอ้สิ่งกูมันสิ่งเยเอามาต้องเล่าอ่ะสิ่งเยจีเรต้องเล่าสิ่งเยเดเล่าว่าโดดามโมหะโมเหงเอาว่าเล่ามาโดตีเนี่ยเอาไว้ท้าสิเมตีเอาไปท้ามาโดที่ขณะกูบอกมาท้าเมในเช้าชีวิตเนาะการกูเปลี่ยนไปสิ่งกูเปลี่ยนไปปีละว่าโด อุดูเลยฮะอุดูสุดละบุยกูเปลี่ยนละขณะกูยาบุยกูมีบีรอบเช่นนี้ละบุลงกันยันตุข่ายเอาไม่เอลงกันยันตุข่ายเอาไม่เนี่ยมูเรียวอะไรยี่ชูบีรอบตัวเขาเกลี้ยงเนี่ยคุบับชีบีรอบพี่อาเนี่ยบีตุข่ายเอาบีเลยอุดูมีเอามาลุไลด่านเนี่ยขณะกูว่าตัวบัจจุบันเงี้ยมาบุตัวพี่อาเดียชีพี่อามาเนี่ยน่าจริงเลยจุดดามโอ้โหตีเดียชีตีมาพี่อาเดียชีพี่อามาไป ตัวบาจีเป็นยาอีเป็นโรจีนี่แหละโอ้โหเฮาล่ะพี่เอาลูกพี่มาไปเนาะอุดูพมุนว่าเนี่ยเอาเนี่ยได้พูดเลยอบูอีลิมเนี่ยเอาเนี่ยได้พูดเลยอุดูที่เช่นปูรานี่อีน่าเจ้าอะไรอีนี่เคยตัวละแต่ไม่รู้เรื่องอบูไปเจ้าได้เอวเจ้ากับมันดิวปูรานี่ช่วยได้สุดตัวตีกิสามิชิวบูลงเกย์นอเลยทุกข์ยังมาบ่เนาะตัวดูเรื่องว่าได้ชีเดอบูลงเกย์วิสุนอสามดูทุกข์ยังในน้ำบ่เฮาล่ะ แต่เมื่อพมโนว่าอีนี่เสียงลูกทุกข์ยากจัดอะยามยาพ่อยตัวเนาะพี่อายอเนี่ยนี่เรื่องเราอันนี้เดี๋ยวมวยผู้ก็อีเบียวตัวอยู่อีอันนู้นเนี่ยเนี่ยพี่เองที่มึงยังบอกดีไปไอ้กูมันนี่เดี๋ยวไม่ทันจะรู้อะไรทุกข์ยากอะพมโนเดี๋ยวดูยาแต่แค่นี้มันเชื่อหน้าอุยาบุสุดอะไรพี่สุบมาเชื่อหน้าอันนู้นเด็กขาดพี่บีว่าว่ามันนี่จะพูดมันนี่นายมุโอ้เดี๋ยวมาละแต่ยังอุดูมีอะไรอ๋อนี่เดี๋ยวไม่เป็นบ้าเราอะไรลองยี่จีเดียดีอะไ
ชีวิตบีโร่เส้นทางเดียร์เขาเดินมาละไปเดี๋ยวเทไม่ยาวบ้ามันไม่ยุ่ยเชื่อเวเน่เตะโดมเตะโดมมันเส้นทางเวเน่สาจินานเน่สาปลายเดือดส่วนเปล่าไม่เมียยาวตัวสบายกูสบายใจเทียวมาชิมวยอ่ะอีเดอ่ะสบายกันดีลาได้ด่าสู้สีเนี่ยมันดีไม่เว้นเนี่ยมาชิมวยเนี่ยโอ้ไปยาวมาชิมวย แม่นี่เนี่ยจะกลายเป็นอะไรสูงในนาเบ้แม่นี่ต้องมุ่งเรียนวันเนี่ยเจ้าในนาเบ้แต่ว่าไปเที่ยวมาสิจ้าแต่ไปเที่ยวมาสิจ้าเอี่ยไม่มาอู่มาชิมวันเนี่ยไงรู้มาชิมวันเนี่ยองเนี่ยเราก็นี่ดีมาเปล่านะสาต้ากูจีมาชิมวันอย่างอีเดอฮะสาต้ากูไปชิมจะมาชิมวันจีมาชิมวันเนี่ยดูเรียสากรนาเบชิมวันเนี่ยไอสากรนาบีเนี่ยต้องขับบีมาเอาละถ้าจะอุดุเนี่ยหาเราเลยพมุนดูบาลูเดฟูโลโร ถ้าบ่ายพี่เอ๋อเปลี่ยนได้พูดเลยเอาละวันนี้วันข้างมาไม่สูรุ่ยเงี้ยงั้นก็ต้องมาบ้ามันตีอะไรอยู่บ้ามันตีรถเทนโลนี่เทนโลซ่าตัวข้ายาวด่าบ่เอาละถ้าอย่างเจ้ามาเยสุลาสุลาตัวเรือดูดีมายาลาสุลาที่เก็บมาเนาะก้อนยิ่งบาดีเปลี่ยนมาดูกันเสืออุดูอาระกูอุดูเนอาระอุปยนี่นะแล้วกูเสวารีสุลาเลยเวทีอุดูเนอาระเรามาจงเวลีเมอุดูเนอาระกูก้อนเปลี่ยนนะเวลี เขาเดินมาละอุดูเนี่ยหาเราก้อนเปลี่ยนอะไรเดี๋ยวพมุนโนเดียร์นี่แล้วเนี่ยมีอะไรสิเดี๋ยวตีอังลัวไหมไล่นานในอังเล่จูใจไหมจะอังเดียร์อะไรปีโจมาก้อนโมมาจูเดียร์อะไรก็รู้เจน่ะทัวร์ละมากูไม่รู้เจน่ะเรนเนี่ยเช่าไหนมาเขาละแล้วคุณรู้เจนโนแล้วโยกาจูเร่แล้วเจ้าเสียก้อนเนี่ยเราดีโยกาหัวลีเร่ดังกูไหนเนี่ยเบียวเนี่ยเขาละ ที่รู้ชีนี้รู้จูนี้ได้ใช่ไหมที่โยกายจะเอาอะไรแบบมีอะไรดีเอาลีลาเต้นเนี่ยเสียวันพี่มาที่ไหนนามาเขาบ่าวเนาะเจ้ามาอีบุตรดาวแต่ไม่ชีเดียร์ลุน่าเลยบิดอมยันนู้ไม่ส่วนเลยกูเลยกูได้ด่าเรื่องกูรอที่รู้ไม่เอาละ
ยาบอกคุกเข็บบูบีเราดาวมาเนาะตีเลยตีเด็กคุกจะมาอยู่วิญญาณอะไรนี่บีเราเนาะไปบูดีเดียมาอันนี้เรื่องจริงยานี่ละเลยที่โยกันเนี่ยปฏิบัติบีเราพอมันเอาอะไรดีกว่าลีลาไล่สามเอสุยยังไม่ตีไหนมุลาตีไหนเนี่ยอะไรเล็บจริงยามาจังเดียวพอมันโดนตีหูสุยยังไงมาละมาจริงไหนมุมจริงไหนลูกเสียงบาลูมาโดนตุกขัดพี่ไหนเนาะแล้วที่กูไปกาลามาอุจินุริยาเช้าดาวบลูนี่มาโดนที่โยกันสุนเนี่ยวิญญาณบลูนี่จามาโดนถ้าลูเรียนตีเนี่ย ขนาดเราไม่ได้หรอเนาะนับเด็กก็เลสเซียไม่ได้ที่เห็นเนาะดูได้ที่เล็กๆเนี่ยเว้ยพวกมันว่าหัวในที่ไหนหัวกลางที่กลางกายนะตัวขนาดกูเนี่ยยิ่งบ้าใหญ่เนี่ยมีอาสงสัยตัวบีเดียใหญ่เว้ยที่เล็กๆเนี่ยตัวมีอาการเนี่ยอะไรกายนาเลยตัวแต่การที่กงลุงบอกมีอาดุมเยสีดีเลยตัวเนี่ยที่ใหญ่เว้ยเอาล่ะที่บีเนี่ยตัวมีลุงเลยในเมื่อเขาเลยในเมื่อ ออโดไม่ได้เที่ยวดอมันเนาะถ้าอย่างเลสเซียมาสุดเลยกี่ซาป้อมาตัวเนี่ยเราเลวามันเนาะบีเอ็มาเราไม่ได้ยามเอ็นเราเลี้ยงในกูไหนนะโอ้ที่เกลือไม่ได้เดือดสุดเลยสิเห็นตัวไม่ได้เดือดลุเนี่ยกูบีกูได้ยินตัวยินดาวตัวมีอะไรตัดตายกูอดีตด้วยสิเจสีเอาล่ะกูได้ยินตัวดอมไม่ได้ทาร์เรลุเนี่ยไม่ได้เดือดลุเนี่ยโอ้ยด้วยเชียงกว่าชาลุไม่ได้เพนเนี่ยกูเขยอะไรอาจีเจเขยอะไร แต่จำได้ท่าเดนเนี่ยลูกยาเรียกต่อเลยค่ะเอาล่ะเลสเซียเมย์มาเดียเมย์พี่เราไปเลยเราลูจูลุยชาวเมย์เลยอะไรกิซ่าตัวเราแค่เด็กกิซ่าเนาะลูสุดาก็สูวีเนี่ยนี่ละบางเดนเนี่ยนี่ละลูเชนเนี่ยเมย์เราสาวเนี่ยอยู่เราไปเซียนยาเอาลูกกันพี่เราพี่เชนยาเอาล่ะลูจูลุยชาวเมย์ส่วนอะไรกิซ่าลูร่าดูยึดคู่ลงเราดูค่ะจีดงปีเดอันนี้ท่าคู่ลูส่วนไหนมูล่ะส่วนไหนเนี่ย แต่พอมันดูเด็กๆได้ยินว่ามันใจลุ่มลุ่มลุ่มเนี่ยนี่มาเวกว่าส่วนเลยทุกข์อะไรเศร้าไหนเดี๋ยวช่วยจะดูเลยเนี่ยวุ้ยคนละไปบิวเลยเศร้าบุ้ยคนละไปบิวจะมาสิสาวเนี่ยสิดีแล้วโอ้เฮ้ยล่ะสาวเนี่ยจะมาลุ่มลุยอะไรมาตัวอาเป้เนาะมันนี่ลุ่มนี่ลุ่มไม่ใช่เดือดรุ่มยังไม่ใช่หัวล่ะใช่เลยแต่อุจิโนะที่กูเป็กกูเจ็ดสิบล้านหรอไม่ยากเอาล่ะป่านนี้ส่วนตัวเนี่ยเป็นเส้นพี่อ๋อ ไล่เลี้ยงยืดเชี่ยวตาจะดับเชี่ยวไปแล้วมั้งรู้เนี่ยมาตัวดีลูกพี่ลูกกูไม่เห็นส่วนหากว่าฮะงาดีลูกมันดีว่าวัวชอบไปยังมาเนาะเดี๋ยวสาเอาล่ะตัวเนี่ยตัวบีเราอับยังตัวเดียนรู้ไม่ยากตัวไม่เลสีกว่าส่วนสีเว้ยไม่ใช่อะไรเช่นนี้กูไหนไม่มาแต่กว่าส่วนได้ไปเอาล่ะมาได้ดูข่าวยังไหนนะเว้ยไม่รู้ดูเรื่องตัวยังยืดอยู่ในสีเลยมาตัวเนี่ยบอกถึงไม่ใช่รู้ตัวบีเห็นส่วนเลยไปแล้วพูดอากาศก็เลยเนี่ยตัวข้าวเว
ကျောင်းစာပြစ်လိမ့်မယ်နော်ခက်ခါဝါနေပါလေဟုတ်လားဒါပေမဲ့ခက်တာကအခုကလူတွေချင်းချင်းအန်ရီရှိတဲ့အနေထားမျိုးကိုရောက်နေတာလေယောဂဘုရားဘုရားတေးထားမှမသိတာဟုတ်ဒါပေမဲ့လူချင်းချင်းမဲ့ဘုံဘုံတို့တွေတွေကတကယ်တမ်းအားကိုးနေရတာလေဒီအစွန်းတစ်ဖက်ရောက်နေတာကိုမြင်ဖို့လိုတယ်ဟုတ်လားခုဆိုကြမစို့ကာကွယ်ဆေးရှာပေးမယ်ဆိုရင်လည်းဘုရားရှာပေးပါလားလူကပဲရှာပေးပါနော် လူတွေထဲမှာပဲကြောက်เสียအနေထားတွေရှိနေတယ်လူတွေထဲမှာပဲအားကိုးเสียအနေထားတွေရှိနေတာဟုတ်တယ်မဟုတ်လားလူတွေနဲ့ကင်းလို့လည်းမရဘူးဟာမကင်းမနဲ့အပူတရွဲ့နေမယ်ဆိုရင်လည်းဒုက္ခရောက်နိုင်တယ်အဲ့တော့ဒါကညံနဲ့ချင့်ချိန်ပြီးတော့ကိုအလွန်နေတဲ့ဖို့လိုတယ်လူတွေကအမျိုးမျိုးဆိုတော့နော်လူကြားတွေကိုလူကြားသူကြားရှောင်လို့ရှောင်နိုင်ခွင့်ရှိတဲ့လူလို့ရှောင်ခွင့်မရှိတဲ့လူတွေကလည်းအများကြီးလေဟုတ်
nebulore. Radu tanya ibu bunuwa, no show mabe bene. Madafu kualujare le toma kame babshe donswe ha baanom shima mogula no tuka jije yamame. Dabe. Hola. Ada bunu balupuluro, nida tanda bulure. Ada dinia ma, lusure mua. Oh, มันพี่รู้สาวนี่ยังดูยาเรตอันนี้อะไรสิ่งเดียวมาตัวเบ้กูมันนี่นั่นรู้ตัวจริงนั่นรู้กูตัวนี่เดียวรู้อะไรไม่ใช่สิ่งเดียวไอ้ที่รู้มีอะไรตัวพี่เดียร์รอตัวเขาเนี่ยที่ตั้งนานรู้มาพี่อดาร์ดีก้าบ้าอ๋อพ่อเนี่ยนี่อะไรอยู่มีสวาเปียช่องชาเอ้ยนั่นรู้ยาดูยาพี่อดาร์ดีก้าเสียดีอยู่มีสวาเปียช่องชาเอ้ยอะไรอย่างตัวเขาเดียร์กูตีบุอดัวน้าอุ่นเสียดีเว้ยมีสวาเปียรอไปรู้เว้ยนี่ที่จริงนานรู้ตีบาร์ดีที่จังห
เดี๋ยวเทเวนี่ดีจริงนะเนาะเมียสวาบิฮะเอาละบางพ่อเนี่ยมุ่ยเลี้ยวได้ไม่ใจบุบางเดือนนี่เนี่ยเปลี่ยวได้หูไม่ใจบุเดี๋ยวเทนี่ดีจริงนะจะสิเทท้าดีจริงนะเมียสวาบิฮะเยสานะเนาะดีนะทุกคนมาเล่าที่ดังหัวเราสุลุยเชียบดีดันลีโนไปคุยไปคุยจะท้าบุดามซานาดีเลยเดี๋ยวเทกินเอาเนี่ยเดือดหัวมันเดียวตีไหนเนี่ยลูกดังหัวเลยแต่ไอ้ดีเดชามากเนาะกูดังเชียบ เดี๋ยวเทกินเอาเนื้อหรือว่าบาร์เรลอแมนเดียวตีไหนเนี่ยเดี๋ยวเทนี่มีอะไรเสียแมนเดียวตีไหนเนี่ยโอ้เจ้าทับบ้างจีเจพิเศษไหนเนาะอีดันดูคันดีจะทับบุดามซานาดีเลยที่คันดากูยาเสียมีอะไรหรือตีตัวไหนเนี่ยเดี๋ยวเดี๋ยวคันดูเดี๋ยวดีจะทับบุดามซานาดีเลยโอ้ดีโลจิเมมโมเรลโลบาฮาดูคับพิเศษเจ้าเนี่ยเลือดเดียกันไม่รู้แมนเดียวตีตัวไหนเนี่ย ลูกว่าชงยิ่งยิ่งดีลูกค้าชงยิ่งยิ่งไม่รู้มันเดียวกูตีตัวไหนเนี่ยเนาะมันมีอะไรอู้มันมีมันตีเลยแต่มาได้ที่มีมันของสาวเนี่ยไม่กินเชื่อบ้าดีลูกค้ายิ่งอยากดูสายเอาสีเลยทุกคนดีดูแลเจ้าไม่รู้มันเดียวกูตีตัวไหนเนี่ยที่สาลีว่าอุปยานเนาะที่เอาเทนี่จริงอาบเชี่ยที่สาลีว่ามันเดียวกูด่าตีตัวไหนเนี่ยลูกค้าเอาละแต่พอมันว่าเสียงยังบลูนี่ไม่รู้กูรู้ได้ยินเปล่าบ้าเลย เปลี่ยนใจละไปเลยเราลูกยังวิ่งว่านั่งลงด่าจริงนี่ว่าเลยฮัลโหลลูกยังเนาะนี่รู้ได้ไปเราเสียงแบบยูดีเชนี่ฮัลโหลแต่เมื่อยี่ด่าเดียร์เนี่ยจู่สองลุงบุรีเนี่ยนั่งลงด่าจริงเนาะบาลูพูดเราเนาะนี่ว่าเลยฮัลโหลแต่ก็กูไปกาลาเนี่ยพัดไปเราพมุนุพี่โอ้ละบ่แต่เราสู้ที่กูไปกาลาที่เชนี่จู่พมุนุยังใช่เนี่ยเรื่องนี้ทำมา อันนี้มาซงอันนี้มาซงยินสั่งยินบ่เอ้าวันนี้นี่กูนี่เนี่ยพี่จอมไปที่กาเลยเอ้าวันนี้เจอหน้าบ่กูด่าเรียเลยเว้ยแต่ไม่ใช่เรื่องการีบ่เว้ยคุยเบี้ยวกันอะไรเลยเหรอล่ะกูดีลูกเชนี่จู้เนี่ยตุ้ยนี่เดชีมาพอบุญดูเดือดวะดาวบลูนี่เนี่ยยินสั่งตรงเบี้ยมาเลยบลูอันนี้เนี่ยบลูตุ้ยดีเนี่ยพวกเราพิชิตน้ำเลยอันนี้มาซงอันนี้เบี้ยวกันอันนั้นก็ว่าเลยชัวร์ ดูข้าบุญนี่เดี๋ยวมันนี่บีรอดูข้าบุญมาด้วยเจียมูสุลุมาพิชไนบ่เอาละพมุนโอเดียดูยาเปรย์มันนี่ฮารุดูข้าบุญเนี่ยมันนี่ละดูข้าบุญเนี่ยมันนี่ละมาฮู้เราดูข้าบุญเนี่ยนี่เดี๋ยวดูข้าดูกูดูมาเว้เราดูข้ามาดูไปยาสีเนี่ยลุสุมาดาวเนี่ยเราไปทำมาไม่พิวุลุมาถ่ายเลยพี่นายเนี่ยสุดามาฮู้ท่านนี่ไม่รู้ว่ามาตรงสุดตัวอีหลาเร่ดูข้ากูเสียนสายนายบ่เว้จูใจอ่ะ มาถ่านอ๋อมาถ่านอ๋อดาวมาถ่านอ๋อดูข้ามาด้วยบูชูดอมาลายเส้นสายในบูจูจามาละเส้นสายในบูจูจามาฮู้ดีดูข้าเลยประชุมมันยันจะตามไปดูโชว์รูเลยไม่เอาแล้วทูรูเลยไม่เอาด้วยวิสูด้วยมาเว้พวกมันรู้เล่าถ้าบัวยาด้วยจริงยาด้วยกว่างาสีกูมาดูมันรู้อ่อนลงไหมเช้าหน้าอ่อนลงไหมดูข้าด้วยบัวยาเมียนดาวด้วยลาดข้ามาดูมันรู้อ่อนลงผัวงาดาวมาสุดเด็ดแต่ผมอยู่สีดักกูใครมาเอาชีวุลเลย ที่ด้านนั้นเราดีสุดนะเออล่ะเว้ยดูข้ามาด้วยเอาดูข้าวเช้าเนี่ยนี่เปล่ามาฮู้ด้วยนี่เด็กดูข้าวยิ่งใส่ในอ๋อพิชิตด้านในอ๋อเส้นพีบีโจลว่าตัวในอ๋อโจลอะไรนี่เดียวเปล่าเอาละเออพมุนว่าคุณอาดีบัวเรื่องมันนี่เนี่ยเส้นพีบูพี่โอนี่ละคุณพี่โอนี่ละการเสือดูหาราสุดเลยเจ้าเดียร์ดีกว่าก้าวพี่นายยังเช่นนั้นมาเว้ก้าวมาพี่นายมุ่งเส้นไปลงมือเส้นมาแล้วพิสูจน์มาเลยเส้นแบบตันเดียร์เลยเส้นไหม ก็อ่อนเพียงในรู้สิ่งพิสูจน์มาเลยเช่นนั้นแต่ในอะไรเส้นไหมก็อ่อนเพียงในรู้สิ่งพิสูจน์มาเลยเช่นนั้นแต่ในอะไรตัวกระดิบว่าเส้นมีนบีรอดูข้าเนี่ยไงเนี่ยตัวที่บัวเรื่องมันนี่ไม่ให้สวยเนาะที่ขณะกูยี่อูเดเดขณะกูยี่อูมาเอาละนาเดเดขณะกูยี่นามาตัวข้างไงมามาที่เสาถ่านบุบยิ่งไม่กันเนเน่เราได้ใครเลยสิ่งนั้นเนี่ยยี่วันเห็นตัวพี่อะไรบ่เนาะเนเน่มาที่มันขันเนี่ยก้าวไหมแต่จะไม่สวยเปล่ากงบุบมันมีอูเนี่ยดูเลยควัก
ตัวนี้ก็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 ตัวนี้ก
ဒီဒုက္ခတွေရဲ့တရားဖြစ်တဲ့တနည်းပြောရင်ဒုက္ခဖြစ်နေတဲ့ဒီဘဝကိုပဲမဖြစ်အောင်ချုပ်ငြင်းအောင်လုပ်နိုင်ဖို့လိုတယ်အဲ့ဒီထီရောက်အောင်တွေးရမယ်တဘောပေါက်လားအကောင်းဆုံးအမြင်ဆိုတာအဲ့ဒါကိုပြောတာနော်ဒုက္ခတွေ့လာပြီအော်ဒါကြီးကဒုက္ခပါလားဒီဒုက္ခချုပ်အောင်ငါလုပ်မဖြစ်ဆိုတဲ့စိတ်ကူးမျိုးထီသွားဖို့လိုနေတာဟုတ်လားဦးဇင်းတို့ရွှေကျင်းစတော်ဘုရားကြီးပေးတဲ့ဥ
อะไรเปลี่ยนอะไรเดือดรู้เนี่ยเปลี่ยนอะไรเดือดส่วนอะไรเกิดรู้ดูดูตัวบีรู้ไกลเช่นเดียวกันเราเอลูมาเอาเลยเกิดเนี่ยเปลี่ยนเดือดรู้เนี่ยย้ายเดือดส่วนอะไรเกิดรู้ดูดูเสียงมันเอาตัวเสียงมันเอาที่เกิดรู้ดูดูเบียร์ลาเลยดูว่าเปลี่ยนอะไรเดือดเลยอะไรเปลี่ยนอะไรเดือดรู้ดูอย่างเช่นอะไรรู้เบ้ไกลตาฟูจูซานเลยกว่าช้าบุญเนาะคุยเสียดเนี่ยเช่นเดียเสียดกว่าช้าบุญเราอุมาเบียร์สโลย์พมุนเดือดรู้ย่ามีกุยเสียด
Ramu. Time upon a betty to Adeno. Palu Majama Mapshido. Majama dead de Kanaguyi yad halo Majama Mapshida. Tamakada Judua. Jimaga Ayari Obe. A beer in the name, Mindajara. Dikanaguyi Ujara, a beer, Mamiemo. Doka be de Ayari Obe. No doka ya chong de alu, Miena. Doka pshede, doka be lu yare, Dikanaguyi Ujara, doka ya chong de alu, Mamiemo. Odamola. Together, Dikanago, ye she need them ya, she need them ya. Now, what he lets her be up, she need them ya. Yoga Surabaro. Do ye mave? The yoga never doing a hoyaga, do ye mave? Nah, mave, lead doa. Be in Balo Amale, be a mave, Shang Lu Yamala, meow. Tajam Yaso Veletega. Piapuan Lare Cajado. They tea, dear. Through La Lava Pelo, so be do. Yahanangario, do it in Yama, say that is Yansha Jarri she. แล้วเราอย่างนั้นเราเรียกว่ามันไม่ต้องเปลี่ยนแปลงเนี่ยมีสวาบิยาก็ชอบชอบแต่มีสวาบิยาดีมากอุดรจูรานี่ตัวมาตาเจ้าก่อนป่าตรงที่เวลีเราไปอุจิมพิวบ้างชัวมันนี่นี่โตมันนี่นี่เสียงยิ่งฉันตาจิ้งสุดาตุยอะไรไม่เห็นสุดาก็เป็นน้าตัวนี่นี่ฉันตาจิ้งเสียงยิ่งสุดาช่างลุ่มยาวตุยอะไรไม่เห็นแล้วฉันตาจิ้งเสียงยิ่งเนี่ยตุยลาบิสุยเนี่ยถ้าไปดูจัง ถ้าดูจังถ้าง่าจังลูกสวยไม่ท่านี่ดิขณะกูยิ่งสีนี่ลูกสีนี่ลูกดิฉันอาจจะเสียใจนี่สุดาด้วยเนี่ยละก็อยู่ดิขณะกูยิ่งแบบสีไม่ได้บุสีไม่ได้บุสวยฉันอาจจะเสียใจนี่ฮะบ้าวจังบิวบิวด้วยไม่ท้องเนี่ยมีอะไรพูดเลยนะเดี๋ยวซะฮู้ล่ะพอมันว่าไอ้ที่มีนั่นละไม่มีมูสิไม่มีบุสวยไอ้ที่สิไม่มีเราเว้ยน้อตายยิ่งเสียบุจูดาราบุน้อ สิ่งไม่ดีเราไม่ได้ทายเล็กๆขึ้นไปหรอเนาะสิ่งไม่ดีเราไม่ได้เนาะด้วยจงเนี่ยอะไรที่ขณะกูยิ่งจะรับยิ่งมีอะไรมาด้วยมีเดล่ะด้วยมีอะไรภาษาอีสานของเราไม่กูยิ่งสิ่งเดียวเนาะเช่นเดียวสิ่งเดียวตัวมาแต่พยายามพูดอะไรสุดาดีกันอะไรเว้ยเนาะถ้าอีกว่าจะดูข้ามเช่นเดียวชาวลุ่มยาวที่ดูข้ามชาวนายหัวดูข้ามเนี่ยด้วยแต่ก็ว่ากูสิ่งเดียวด้วยจีกูพูดมุมเดียวเลยจะก้าวที่ชาด้วยจีเนาะ เหรอแล้วแต่เดียกันว่าพัลลุพูดหรอมีอันใดพูดหรอเลยที่ขณะกูยิ่งทุกข์อารมณ์เย่เนาะตียาจีเบมียาจีเบที่ตอนนั้นคุณอาศัยมีสัพพะพัลลุฮอร์เนาะเสด็จนั่นเลยโหอภิเลจินเนี่ยทายกูว่าสุดาสีเลยเชื่อว่าเราไม่อภิเลจินเนี่ยดาบเอาเลจินเนี่ยเบียบีเลยเดียไม่อภิเบียดาบสีเบียบารุตัวด้วยใส่เดียรู้ดังอะไรเราเว้ยอุดีบีบารุเนาะเปลี่ยนเลยที่ขณะกูยิ่งสุดาอะไรเนี่ยดูเรื่องอะไรหรอ อยากดูดูมะกาวมูสวยเลยข้ามไปมาเดี๋ยวสามีจะสวยเลยข้ามไปมะกาวเนี่ยไม่สวยบางทีอันนี้เสียดสวยเลยข้ามไปเนาะมะข้างในเปียมะเปียในข้างเวทุ่งจะเสียนเลยมะเปียมะเชียนพมุนุข้ามามาดีมะเชียนข้ามามะข้างในเนี่ยเดินเดียบผิวตาเราผิวตาเนาะอะไรมาเลยสวยเยอะสิกามะข้างในเปียมะเปียในเลยข้ามมะเปียในเนี่ยข้างในเว้ยมะข้างในโน้วเฮียสวยเปียไป
เมียงจี้อ่ะมั้ยแล้วดีโลดุขะฤตุ่ยละเดฮะชะอาผู้ยาสะอาตาวะเดทุกขะฤอ่ะมะเดจะเดลุลุละละตองชะอลุมะย่อบาล่ะอ๋อเอลุลุลุอ๋อดีโกเบ้สุดะโยคะโซอ่ะอ๋อลูฤโอตะนาบาเดลุสิมะล่ะตูอ่ะโยคะโบสุดะเนาะโบสุดะอนีเนี่ยน่ะเปียวอ่ะล่ะพะมุนโดดีพุทธบาตาชื่อรองจีนดาอะเตชิตะตะวะตะคูมาบ่เข้าไปอ๋อดัตตะวะวะฤพอเลยพอเปลี่ยนผิดนี่เดอนีทาตะคูโลเว้ดาพะมุนอ่ะเอลุเว้ တွေးမိတာပေါ့တတ္တဝါတွေကံအားလေဆိုတာဖြစ်လာတဲ့တဘာဝတရားပေါ့နော်အမျိုးမျိုးဖြစ်တာပါပဲအဲသူ့မှာဖြစ်တာမဟုတ်ပါဘူးသူမှာဖြစ်နေတာမဟုတ်ပါဘူးကျန်တဲ့ဒုက္ခပိတာတွေအများကြီးရှိတာပဲလေအဲတကယ်တကယ်အဲဒီကိုဘက်ကတတ်လို့တရားတဲ့လူတွေကျန်တဲ့အရာတွေကတတ်လို့တရားတွေကအပုံကြီးတောင်များပါတယ်ဟုတ်လားအဲ့တော့ပြောချင်တာကဒီခန္ဓာကိုယ်ကြီးရဲ့တဘာဝကိုမှန်မှန်ကန်ကန်ဖော်ဖို့လို့မြင်
Haula. Now, only said that day, Yahweh, Pomonoa, a bimienida. Now that day, ha, you, Jado, a bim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 u. Now that day, Surek was a dumacano ball. Pomono kite, the obese to go well, are. Pierre Lure, Surek was a gongola, macanola. Macano ball. Do one a Pierre Lure, who don't know how do it and make canes with her easy, really. The Pomono, a Pierre Lure, Dicana, go you, a bimian, go mamadio, Labido, doca be there, Yahweh, the pet that balonido, new nijanamo. Hola, တကယ်တော့အဲ့ဒါကိုဖြည့်ရှင်းသွားနိုင်လေဘုံဘုံထင်ပါတယ်နောက်ထပ်ပြဿနာတွေတန်းစီနေမယ်ဘုံဆိုခန္ဓာကိုယ်ဆိုတာပြဿနာအလုံးကိုလက်ခံတဲ့အရာကြီးပဲလေပြဿနာကြားတဲ့သွားနေတာပြဿနာကြားတဲ့မှာဘုံဘုံတို့တွေကရှင်းသန်းနေတာဘောပေါ့လို့ရတယ်နော်ဒါအမြင်ဆုံးအမြင်ဆိုတာအဲ့ဒါကိုပြောတာဟုတ်လားရှင်းသေးစိတ်တက်ကလေးရှိသေးခြင်းတည်းဒီဒုက္ခနဲ့တွေ့နေတဲ့အချိန်မှာအမျက်ထုတ်နိုင်မို
kapatan si bian bo bo le ajang song la lu ba wa ba ma ma ji ya chou nai ti be song ang twi ni yi ma te cha ajang dia ri ga a song lou khe la do lu wa ji ma ma na pyan ba phit me so da ba si ma ma te ajang song la lu ba wa ba ma ma ji ya pa san si de lu ri wo le be ji ya de te cha de lu twa ma tin ne a chain mi ywe kaok ka ne phit na phit nai a chang song ge la o a mya yi lou khe la chou tu a hou la a chang song la lu ba wa ba ma ma ji ya chou nai ti be song ang twi ni yi ma te cha chou nai ne be de la song ang twi me so yin ni yi ma te cha wo so la tin sha le a myu myu do chang de ya chang ti khanda ko yi ya ba phit nai no pyet si nai ni hou ya la da cha u chin do nau song no a kaung song a myin ma song a myin so la a la wo pyo la ပါစိတ်တဲ့မွေးရမှာတော့ချင်းသေးစိတ်တဲ့မွေးရမှာเนาะဒုက္ခကိုအမြင့်ပြတ်ဖြတ်မဲ့ဆိုတဲ့မျိုးစိချရမှာပေါ့เนาะဒီဘဝမပြောင်းရင်နောက်ဘဝအဲ့ဒီဘက်ကိုဥဒိထားရမယ်ရှေ့ရှုထားရမှာဘဝအကောင်းမဟုတ်ဘူးဆိုတဲ့အမြင့်မှမဟုတ်ဘူးဖုံဖုံတို့တွေတွေဟာယက်တီထားရမယ်အားလည်းတော့ဘဝအကောင်းမဟုတ်ဘူးဆိုတဲ့အမြင့်မှမဟုတ်မှယက်တီထားရမယ်တစ္စာလေးပါအမြင့်မှမှာဖုံဖုံတို့ရဲ့စိ
โจจามุเนี่ยแหละมะกากวยနိုင်ဘူးအတိုင်းဝိုင်းเนี่ยလေမကွာကွယ်နိုင်ဘူးဘဝရထက်တဲ့လူတိုင်းဟာတကယ်တမ်းအမာခံတုခနဲ့ပဲတိဆောက်တာတာကြောင့်ဘာလို့ဖို့လို့တော့ချင်းသိစိတ်တွေမွေးဖို့လို့တယ်လူမြောင်အောင်လို့ဖို့လို့တယ်အဲ့တော့အဲ့ဒီလိုလူမြောင်အောင်လို့ဖို့ဆိုလို့ရှိရင်ဘုံဘုံတို့အကောင်းဆုံးလို့လောရမယ်လောကဘာလဲလို့မြင်သတိပဋ္ဌာန်တရားပေါ့ဒါတော့ပေါ့အများအထောက်ရမယ်အလို့ပေါ့နော်သတ
ကိုလှုပ်ထားတာလည်းမဟုတ်ဘူးဘယ်သူလှုပ်ထားတာမှမဟုတ်ဘူးသူကသူအကြောင်းအားလျော်စွာဖြစ်နေတယ်ဝင်လေထွက်လေဟုတ်လားအဲ့ဒါဘုံဘုံတို့ဒလဇတ်သတိလေးထားအားနေမယ်ဆိုရင်ဒါဘာလုပ်နေရောတတိပဋ္ဌာန်တရားပွားနေတာအများကြီးဘောတော့နီလန်နီတတိပဋ္ဌာန်နီလန်နေရတာဟုတ်လားဒီခန္ဓာမှာဘာပဲဖြစ်ဖြစ်အနှစ်ချုပ်ပြောရရင်တော့တိနေတဲ့သဘောလေးတိနေအောင်ကြိုးစားတာအဲ့ဒါဘဝဒုက္ခတွေကိုချုပ
no, Dikobe Kalama, Bau Uzabi Biro Pyojeno. Sinya me a yario, do a pebido, close it in, no? Pwamya me a yago, Pwamya yene, Yakunaga, the dio, Pwamya, the Tibetan Longa, or Lo yene. Sinya me a yario, Sinya ne a logo, Palochin, Palosino, do a pezino.
เส้นยามะหาดิสิเอเอาล่ะเส้นนาล่ะบ่เส้นนาล่ะบ่เปล่าล่ะเนาะเส้นเนี่ยนะบาเส้นนามาโรอภัยนะดุฑันสุบิรอุจินโนเอ็งกุโตปาลีโตปิสกันติปัตเถมาล่ะเลยอภัยนะสุดาอเมรันโลได้เบยะเปญสีมานิใบขวยฐานานิอภัยนะปิสวะขิตัพพานิไอฐิยาวะปุริเตนาวะกาฐินาวะปัพพิเตนาวะยะหันโนเด အခုငါပြောမယ့်အရာဌာနငါမျိုးကိုယောက်ျားတွေပဲဖြစ်ဖြစ်မိန်းမတွေပဲဖြစ်ဖြစ်လူတွေပဲဖြစ်ဖြစ်ရှင်ဟန်တွေပဲဖြစ်ဖြစ်ဘယ်သူမျိုးမဆိုအဘိနံပစ္စဝကနိပစ္စဝကိတ္တဗာနိအမြဲတမ်းစဉ်းစားဆင်ခြင်ရမယ်အမြဲတမ်းလို့တောင်းတုံးတယ်နော်ဒါဘုံတို့သတိပဋ္ဌာန်တရားပွားယုံနေမကဘဲနဲ့စဉ်းစားဆင်ခြင်ရမယ်အပိုင်းကိုစဉ်းစားတဲ့နေရာမှာဒီတုဒ္ဒံထဲမှာမြတ်စွာဘုရားသင်ပေး
ပြန်သေးလားမကြံတော့เนาะအကုန်လုံးပေါ့เนาะပါတယ်တော့အဘိနံအမြဲတမ်းပစ္စဝကိတဗံစဉ်းစားမယ်ရှင်ရမယ်ငါမျိုးတဲ့ပါတယ်တော့ဦးနာတိကွဲကန်တဲ့တွဲအမြဲနေတိုင်းရှုဟောဘုံမအနှစ်ချုပ်လေးတွေပြောနေတာเนาะဒီတရားတွေကဟုတ်လားပါတယ်တော့ဦးနာတိကွဲကန်တဲ့တွဲအမြဲနေတိုင်းရှုအဲ့ဒါဟိုအကြောင်းကမဟုတ်ဦးကြီးမှာအဲ့ဒါရေးထားမလို့စလုံးကြီးနဲ့ ဟုတ်လားအမှန်တရားကြီးငါမျိုးကိုမျက်ချီမပြတ်နဲ့ကိုရထားတဲ့ဘဝကိုတွေ့ကြုံနေရတဲ့အခြေအနေကိုမြင်အကောင့်ထင်နေမှာဆိုလို့ဟုတ်လားသူများရထားတဲ့ဘဝသူများရထားတဲ့အခြေအနေကိုလည်းတစ်ခါလေအကောင့်ထင်တာရှိသေးတယ်စိတ်ကအမျိုးမျိုးเนาะတစ်ခါလေကိုယ့်ဟာကိုယ်အထင်ရောက်နေအာငါအဆင်ပြေလာပြီမကိုကိုအကောင့်ထင်နေဟုတ်လားတစ်ခါတလေကြတော့ကိုယ်ကသိငယ်ပြီးတော့ဟာသူတို့တော့တော်တော်ကိုအခြေအနေတွေကောင်းန
palau do, tenji lah, no. Tegarana tu ne kune ya, bahama tu lah mahau. Kuala tu teh matau, duala ku teh matau. Aku orang awa doha dehri, jiwa bahama tu lah mahau. Tapi pun orang tu lah, umi emu. Abu yang lila ku umi ne, ngah masih u, tu luah sih deh. Ela wahle, abu yang mana? Adi abu yang lama cesa ni deh sih ku. Mereka di laut ini cecam ni, di laut ini main tuh ini ni, senam ni ni. Lili ni ni luarai mah mana ni dia, telokalu mah mana ni dia, mana dia aji ngaji bawa. Mesti ku cecam lu, ku kaya me. Ada senam apa senjaya masuk, ada ubiola. Mana dia aji ngamiu ku balam lu, senaya me, senjaya me. Mana dia aji ngamiu bangso. Unati kue kanet tuh, amien ni dah insu. Alun kau ni sambo dah monyet seru iye la. Uyah melu senar de, jenai cini mah ada ubi mana? Kobe kalau mah kau zoom senar senjir ni thay ni ni bo, uyah melu senar, ngaya thada iya udah deh hari ini di sana ada joy lama, no hong lama, tapi bi ne jidui jatuh mah, jatuh kuasa ke lama mana? Ada caw se aja sura, sering aja caw ne aja dengan ne jia bah bahasa ino, ham saino, bung ni jatuh hari ni. ไปจีดีทัวร์ยันอะไรอะกงลุงเอจ้าเฮาล่ะแต่ช่วยเจ้าเลสเวนี่อะพี่เอาช่วยดีสู้ล่ะเอ้าบอกว่าอู้เรือลูกพี่เอาเนาะอู้เรือสุดาเอ้าจีอะแคดกูเดียวเท่าอู้มาแล้วสุดาบอกว่ากงลุงอู้มาเนาะแล้วกูขนาดกูเอ็ดอู้เรือเด็ดตบ่าวว่าเส้นหน้าไหมเส้นหน้าลูกเสียนบาปใช่ไหมเราเนี่ยผมดีดนาเรียวอันนี้ช่วยบีรบไปพี่เอาไหมอู้จีนเส้นหน้าลูกเสียนบาปใช่ไหมเลยเด็ก แล้วก็มาลุยยัดนั่นแหละมาวัยยามมาสุดาชีเรียดอาช่วยชีดีเรียสุดมาบ่เอ็ดีวัยยามมามาเก้าหน้าเรียลูกชิ้นชิ้งจังเดียร์เดอพยายามมีเนาะมาเก้าหน้าเรียลูกเด็ดเด็กเก้าหน้าเรียมีเด็ดเด็กกูเงยดีเรียช่วยชีดีเรียลูกชิ้นเรียกิสาเอาละแล้วอู้ยิ่งวันเสาร์ลูกชิ้นเอ็ดีมาเก้ามือเอจังเดียร์พี่เดียววัยยามมาวัวเนวาดีเดียดูมาหกกูมีอายุเส้นหน้าเส้นเนี่ยลงว่าต้องไปชาบจีไรเนี่ยเนี่ยนี่เท่าอยากตอนไหนเนี่ย มาเก้าหน้าดีลงมาเก่งตอนไหนเนี่ยจะดูสิ่งที่มาเก้าหน้าดีเรียบร้อยนี่เลยมาเก้าหน้าดีลงมีนี่เลยมาเก้าหน้าดีลงมีนี่เลยสว่าอะไรวัยยามันสิลูแต่นี่พี่ว่าเนี่ยกูขนาดกูยี่อุดรเด็ดตบ่าวว่าไม่นี่ลูมาเก้าหน้าดีกูสิ่งก็พี่ว่านี่ละเจ้าสานี่ละเอาละอันนี้มาเก้าหน้าดีอันนี้กูสิ่งกูท้าสิ่งเนี่ยส่วนอุจินเดียสุดเลยมันเดียบ่มาสิ่งกูพัลลุมนู้นช้าไปเลยเส้นได้เลยเอาละจะเอาจุลินเนี่ยสิเลี้ยวมีสวาเป็นหัวแล้
ขณะกูยาอดงจ่าลาดันเนี่ยช่วยเจมยาลาเบตบ่าวเบสับเจสีเนี่ยยันดูเอาละนั่นเนี่ยลูกทารีเสียดออกมาไกลเนี่ยบางลีเจงอาเดตข้ามันไม่จะเป็นเนี่ยเลมเฮียส่วนไม่รู้เนี่ยมั้งจงยงจ่าตัวมันเนาะเอาละกูที่ขณะกูยาก็เจ็ดเดือนนานนานแล้วสุดเจ็ดเดือนนานแล้วไม่ชิวไปชิมมันไม่จะเนาะดีเอสุนเนี่ยลงส่วนมีนะเล็บปะนี่เด ขณะกูซาจิสันดิเดียบเชิดเดียดเดียดูตีจีรูอูเรสวาเลมีนะปะลุงนี่รู้ลูกชายนี่เด้ซึ่งวันนั้นลูกชายเนี่ยจะรีบไปเว็บบีรู้กูไปกูท้าบีรู้น่าท้องจีว่าละเดี๋ยวผมจะได้ในเนี่ยเสียงดังบ่ด้วยลูกเนี่ยเบ้ชิงลิมามันหนาวกูว่าตีเลยลูกชายเนี่ยที่ขณะกูอยากไปเลยลูกเนี่ยแล้วตีกูไม่ตีอูรีเดียเลยมีเรื่องเว้นทัวร์ลูกเนี่ยดูวิเดียเลยตะโกนลูกเล็บปะปะลุงลูกเนี่ยเป็นอะไรพอเลยบ้านทัวร์ละมั้งเอาละมั้งละ เราเล่าเนี่ยขณะกูยาเราบ้านยังแบบเช่นเราชวนยืนเรามาบ่เนาะแต่เมื่อเดจีไลน์น่าละเลยไหมเพราะฉะนั้นตาลุยามาละแล้วการก้าวมาแต่ตามาเพราะว่าตีลาบีจงในลู่เรือตุ้มยามไม่ได้เสียแค่ในลู่เรือจ้าเจ้าเจ้ามามันเนี่ยเดี๋ยวดีที่ที่ชุดได้บีเราอุ้ยนักขันได้เลยลู่ไม่ใช่แต่เมื่อมีอาจารย์ว่าเราตีลาบีแค่จ้าทำแบบมีอะไรขันจ้าเราโอ้ยเฮียนี่ยันยูอันเนี่ยไม่ต้องมาบ้าลุดูน่าละบ่เอาละ ไอ้ดินนาจินเดียวเส้นนาเด็กมีสวาพยาขณะกูว่าเขาเนี่ยตัวผมบุพเชษอันมันอุปโภคเลยอ๋อโอ้ยงูเส้นนาใครบิดอกูปากันนาจินงูเส้นนาอยู่กันเดียร์เลยเนาะได้เรียกเขาเอาตรงนี้ไปเด็กๆฮะเอาละนาจินงูเส้นนาลูกชิ้นอารมณ์จะมันสุดาตัดวารีมาชีเร่เด็กงามมาเร่สุดาไม่ติดไม่ได้ชีเร่ไอ้ดินมันอ่ะมาเขาหน้าดีกูพิเศษเด็กกูดูดีกูไม่เลี้ยวจีเด็กกูดูดีกูพิเศษเด็กไอ้ดินนาจินงูเส้นนาจินอาพี่มาเขาหน้าดีชีกันพี่เด็กไอ้ดินกู
ดีจริงเดียวเสียนตาเอาล่ะดีจริงเสียนตาลูกศิษย์บาผิดตัวล่ะเสียนตาแหละดีวิสุรานะบีวิดีวิสุรากะปีจายะตรงเนี่ยอนัตตาพระพุทธเจ้าแล้วกันแต่ด้วยเจ้าแล้วอะไรเลยไม่เอาล่ะดีวิสุรานะบีวิตัวตัวบาจีผิดเนี่ยนี่ปีตัวบิตรงเนี่ยผิดตัวบิยังสติกะเอาล่ะดีวิสุรานะบีวิเนาะตะทีจีเดดีวิสุรานะมาตาผิดตัวล่ะเสียนตาแหละดีวิสุรานะมาตาผิดตัวบามาไอ้ฉิงจะรอทุจาเลยลูกไม่ใช่เอาล่ะปัญไสนาริปัตตะดาริอกงลงอภีสงทาแกดีวิ
ตัวบ่าวล่ะไม่ได้ถ้าจะอูจีนนาจีนตีจีนเส้นตา
ตําบุ่ผ่ดลงไม่อยากอโจยละกะพี่รอมาโตก้วยกวาจีนเนี่ยฮอก้วยไต่เมืองนี่กูลูกเนี่ยอลนขึ้นด้วยอ่ะเนาะอเมียดูๆเนี่ยมาล่ะบลาวฉิฉิดูว่าแล้วบลาวฉิฉิกูว่าแล้วดูบลาวฉิฉิใครจะไม่เลยพี่วิสุรานะดูแล้วไปยอดดอมมันดูกูแล้วไปยอดดอมมันที่มาหมดไอ้ฉิฉิเนี่ยกูเส้นหน้าจีตา เราโกหกได้เป็นเมย์ได้เป็นเมย์ดูดีเนี่ยเชิงกงนั่นเลยสุดาวปอลุ่นลาลิเม่เข้าใจไหมล่ะแต่ยังไม่สบายกูเอ็กวายาลิเม่กูเอ็กวายาลิเม่ไม่รู้มาดาวอุจิโนช่างเลือดลมยาวกากเวลุไม่เอาเพราะว่าหัดที่ได้เม่ที่มาดาวอุจิโนไม่ใช่ไม่เปียกูเนาะแล้วอุจิโนลูกเสียงบาปใช่ไหมเราเนี่ยแล้วอุจิโนลูกเสียงเช่นนี้เนี่ยผมมาเมมโมดูได้เลยสันนาระกาวเพนัยนี่เลยรบ้าเนาะ ไอ้ที่สันนาระกาเมื่อก่อนนั้นเราพิสูจน์ได้ถ้าจะกู้กวาดยังกูสันนาระยังสันนาระกาเนี่ยตัวเมตุโมเพชานัยเนี่ยอูนาดีกู้ไอ้บีรบาลาโร่กันเนี่ยด้วยเด็กกันเนี่ยด้วยสุดาคุบยูทาร์เรียกเอาเนี่ยกันมาเอาเนี่ยกันแต่เนี่ยพี่กูดันดามาพิสูจน์ตัวเรียกเอาเนี่ยสีเดนามาเอาเนี่ยสีนะเอาละไอ้ที่สีเดน่าเนี่ยเย่ก้าวจูสูจูอุจิโนดูดาชองลูไม่เอาลูกมีวิสุยโน ที่จะยังเล่ากูจริงๆตั้งไปยังเลยไม่ใจใจไม่ใจใจชีวิตเชื่อกูไม่ใช่ไอ้ที่มาเดียวเส้นหน้ามันเนาะกองสูนนวับจูดมียาเมื่อเช้ากูนับบ้านเป็นน้ำมาทากลุ่มยาวอะไรมีกับบ้านเนี่ยเจ้าหน้าที่ก็รอปีเนี่ยทากยามาดีบีสูงกับปีจ่ายตัวเนี่ยอันนั้นเดาเจ้ากังกงอารมณ์สูงกงทากย์บ้านเจ้าเดียกงเนี่ยปายไปเช่นนี้ทากย์ปารีมาจูดาลุ่มยาว ถ้าเกิดลุงไม่อยากได้กับบ้านเลยกองสูนนวับจูดมียาเมื่อเช้ากูนับบ้านเลยเฮ้ยล่ะเป็นมิวลงเส้นหน้ามางามอยู่เนาะอุณาติกวยกันเนตด้วยมีนี่แดงชิวไอ้ที่กันเนตด้วยอุเส้นหน้าเองกองงามกองงามยังจูบิวงาช่างลุงไม่อยากบุลุเส้นหน้าเองดูใจบุรีทารายเนตด้วยไหมไอ้เด็กจูยันละกูจะขัดแย้งเนาะไม่ใช่สบายตาจังเส้นหน้าเฮ้ยล่ะอะไรที่ต้องได้ยินเราส่งไปมาไอ้ที่งามอยู่เส้นหน้าเอง ยานาดอมเช่นไหนนี่ลูกหอเลยอะไรเลยวะเลยอุจิยานี่กงจูบีพี่โอเจนเฮ้ยล่ะไอ้ที่งามอยู่เส้นนาดาวปอดดรามาสูรุเฮ้ยล่ะปลุกที่หอดาวส์นายโอเจนันนี่ตาบัดดอบหิยันดีที่อุณาดีกว่ากันเนี่ยด้วยกูเส้นนาลูเชียนนายโอเจนี่กงลงกูเพชรพลายไหนอนุเดียบยันดีหอนดีอนุเดียดีกงลงกงขันตัวลิเมียแต่เมื่อตัวชีน่ามาสกาลีดีชีดีเลยผมว่าจะเอาไปรับย้อนเลยเด้อ ตัวเนี่ยเขาเทอหลัวเลยไปรู้หลัวตรงสุดที่อุณาดีกว่ากันเนี่ยด้วยกูเส้นนั้นเนี่ยมากูเดียวเทอหลูพี่นี่ด่าหลูเส้นนั้นเนี่ยทากันเนี่ยไปรู้อ๋อหาเดียวเทอหลูพี่นี่ด่ามั่วไปละอาลงดีหลูพี่นี่ด่าบาลาหลูแต่โลกาลงเย่บ่มาพี่นี่เดอริอัมมันเดียวมีอังจีอ่ะงามาพี่นี่เดสุดเอ็มยันเนี่ยมากาเวเนี่ยตู้มาลู่ไรมาพี่นี่เดหลูมีอ่ะไหมตัวบ่บ่ละไม่ติดพงเปล่า พมุนว่าอดาจีเลยอดาจีรอกูจังกูไปปลาลูกนี่รู้นั่นเส้นหน้าวิสุยเลยอ๋องาอัวมันงาหน้าอุเมงาเดียวเทไปปลาลูกนี่รู้เส้นหน้ามีนี่แต่กันอารมณ์เช่นนั้นเช่นนั้นกูเดียวเทอูมันนามาตีมาเข้าละไปหัวมารู้ว่าอย่าได้รู้ได้ปลาลูกนี่รู้อัวลิงเมนาลิงเมตียาลิงเมตุรุเลขวยาลิงเมตุรุเลตุรุดาเด็กกันเอจูยาละกูช่างรู้ไม่เอาเส้นหน้าเราเดี๋ยวสาวละ ถ้าอย่างนี้เท่าไรสุดาเป็นนี้เท่าไรรู้อาลุงเย่บ่มาที่อัมมันเดียวมีลาเรนเดียทำอยู่แต่นี้เท่าไรตัวบ่อยละแต่อย่างอุณาดีกว่ากันเนี่ยด้วยกูเสียนาเรนเนี่ยว่าพมุนูดีดีฮะกูจะบอกว่ากูจะขันนาเรนเสียนาเรนเนี่ยลงเล่าละมันลงเล่าตัวโลกาลงมาป้อมเดียเสียนาไปเอาละอะไรเว้ยเนาะบ่อยยันดูจีนเลยสิกูแต่ทำมุมยาอีพีสิเลยโชคอาพี่นี่เลยแต่ช่วยส่วนมีอาเปล่าที่จีนลงสุดาไม่รีงามอาพี่อะไรจีน เปล่าเงียนโตเนาะแต่ก็น่าตุ้มมาพิจารณาเปล่าหูมาโรอากงพิจารณาเลยเขาจะช่วยสุดๆว่าสี่เดือนพิจารณาดีเลยเขาพิจารณาแบบไอ้นามาเลยตุ้ดีเอาไปพิจารณาลูลูพิจารณาเอาเขารู้มาพิจารณาเลยเจ้ากันสู้ไรเด้อแต่ก็น่าไอ้ลูกสี่เดือนพิจารณาว่าตุ้ดีเอาพิจารณาละถ้าทุกข์ขนาดตุ้ดีเอาละเป็นมัวจ่าละตุ้ดีเอาละไม่หายไปเลยเขาจะบอกละนิมิโอโซเน่ตัดดอกอะไรฮะ ยาสีนี่จ้ะกูเดี๋ยวเทปเสียดกี่ซะอ๋อถ้าจะอเมียอาลงดีรูปสีนี่ด่าลูกเส้นหน้าใครเนี่ยมีสวาพยาเนี่ยนี่แหละฮะเป็นเราขึ้นมีบีรับพี่จงนั่นเลยสุดาเส้นหน้า
เอาล่ะเราเอาสู้เสียเราพอละพ่อมาตัวเจ้าอันนั้นด่านเนี่ยปฏิบัติเสียเราเปล่าเลยสมัยพี่มุดคู่กูพี่เสียไปช่วยกูมาด่านเลยด่ามีพี่เนี่ยด่าลูกมันเส้นหน้าวันนี้แต่กูลูกพี่เนี่ยลูกเดียวมีอะไรลูกเส้นหน้าไหมอัดด่าสุดละกูบอกเนาะอันนั้นด่าสุดละอารมณ์มีอะไรเสียเราเนี่ยทำอยู่ลูกเสียเราอะไรมาได้ไปพ่นลูกเดียวพอสิที่จะด่าเราลูกเส้นหน้าเลยด่านเนี่ยสิ่งก็ไทยเลวแบบเสียด่าเราพอด่าเราคุณทุกข์อะไรฮะ กูเอจีตัวเดียวพี่ตัวเนาะคุยวิปลาสเดียวมีดอมพี่ตัวปัจจุบันเราอยู่ไรเดียวมีชีวะแต่เมื่อกูสิเทียมะงามาดีลูกพี่อะไรเจนส่วนบางคนเจนเดียวเล่นเดียวแต่แกนั้นเราหกหกเดือนละเป้าหมายเราคุณลูกพี่เนี่ยรู้ได้บ้างอ่ะบ่งยี่เลยลูกเสียนาไรเดียร์เนี่ยมันเดียวกูเสียนาไรยาเจ้าเด็ดด้วยจังสิ่งอะไรแบบพี่ตัวเนาะจุยอะไรเนี่ยเสียนเนี่ยตัวละเช่นนั้นบุพี่ตัวเอาละแต่จำยศว่าเป้าดีดีตอนนั้นเนี่ยเดี๋ยวเอาสู้เสียเลยสักเอาเ
เสียดานี่แต่โลกาลงที่ได้พิจารณาอะไรจะทำเนี่ยแบบเชื่อตัวเราจีตัวเนาะแล้วมีสวาเปอะไรมาเนาะหลังจากหมดยาวตัวเลยสุดอดุนงนี้ว่าเขาอะไรมาหลังจากหมดยาวตัวอะไรหลังจากหมดยาวเราบ้าพิเศษส่วนคนนั้นเจอเลยแต่ย้อนสนานนี้แต่ว่าตัวพิจารณาแต่ย้อนสิ่งกงลงกงตัวไม่อนุเดียบยันดีหงดีอนุเดียอารมณ์กงข้างตัวไม่เอลุเอลุมีสวาเปียหัวเราเอาละแต่ผมมุ่งเจอเนี่ยนะว่าโอ้เราส่ง เส้นมีนตรงมีนบ่เอาละอะไรไปเลยมีกุ้ยสีเดอันนี้ท่ากันนี่เช่นที่สีเดอันนี้ท่าเตะมาพอมโนว่าปูมาในส่วนเราไปสีเดอันนี้ตัวเราเนาะมีกุ้ยสีเดอันนี้ตัวเราเนาะกูยี่เลยเดอเกิดดูเราไปดูใครยี่เลยเดอเดียขันรูเทนี่เราเอาละอะไรดูใครไปยาลาเลยลูกพอมโนว่าไม่จีมีอยู่ดูใครยี่ลายาเนาะเด็กเกิดที่ก้าจังเดียกูมีเอาจีอะไรที่ที่ก้าจังเดียบ้านเราที่ขันากูยี่ไปเอาละ ผู้บีรอจังเดียวเตเรชาบยานที่ขันากูยิบเชี่ยจังเชี่ยเดลโลบาบ่โลบาเมื่อกี้เราที่ขันากูพิเศษที่ขันากูพิเศษที่ขันากูมาดูข้ามิวโซตัวใหญ่เลยแต่ที่ที่ก็ละเดเรขันดูข้าอยากจังเดียวพิอาวาสุนอภาวุพิอาวาโลโลบาวุพิอาวโนเอาละแต่ที่เราดูข้าเนี่ยจูนี่เนี่ยเชี่ยมาโนดูข้าอุเนียวลงเมดูข้ากูพิเลอองเชี่ยไซเมดาริเลโลอามาบ่โลอาบุลุมโซโลกูตัวเบทีเราตัวอามาโล ที่ดูข้าดิล้วงอ่ะลุดตัวอ่ะลุ่มยาวตัวช่วงยิ่งตัวลุ่มเฮสุดเลยอันนี้ทำอยู่อันนี้ส่งอันนี้สิอันนี้มิวสิลีเราดูช้าไหนบ่ลุ่มเอ๋บ่ตัวบอกลาพงบอกลาอ๋อลุ่มเลี้ยงเชนเดอร์ส่วนตีบิดันเดียวบ่อายามีตีบิดันเดียวเนี่ยตัวเพื่อบีโร่มีเอ็มบีเอสเซนด้าเซนยามีอายาบันมิวโร่อามิวน้ออุนาดีกว่ากันเดอร์มีนี่ได้ชูเอาละถ้าเราชูเจียมเชนอากุดูเยจังเดียมันอยู่เพื่อช้าไหนไหม กูดูดิไม่นี่เดี๋ยวนี้ท่าดิโชจัดตัวมีเสร็จแล้วบีร้องอะไรพี่นี่ได้บ่ผู้อารมณ์มาดีลูกพี่นี่ได้ลูกเส้นได้เราส่งเงี้ยนี่เส้นนี้มีนบีร้องไม่เนี่ยพูดยังดาวใช่ไหนนี่ดีที่ตัวเนาะเอาละแต่พอมึงเดียวละจะนายดาวโจทย์ตัวอีเอาละย้อนไปส่วนเลยลิบเบอร์เลยยงลีรับโจมาเอาละแต่พอมึงรับโจก็ได้ลีสีเดียดจะเชี่ยเนาะดีมาเอาละแต่มาบาบโจรู้จะเอาโจลูกอะไรกูพี่เช่นนั้นพี่ดำเอา พี่เสียเจ้าองค์สี่เอาเล่าทายพี่ไหมพี่จะมุ่งส่วนเล่มพี่เอาพี่เสียเจ้าองค์เดียร์ดีกว่าไม่รู้เนี่ยบ่เอาละแต่เจ้ามาเย็นเป็นแต่บีโร่บีโร่เจ้ามาเย่ที่ก้าเจ้าองค์เดียร์พี่จะมุ่งเนี่ยเจ้าองค์เดียร์บ่ารู้ตั้บบ่ายพี่เอาหนีเด็บผู้อะไรพี่สูบบ้านเจ้าองค์เดียร์อดีตเจ้าองค์เดียร์บ่ารู้ตุ้มยาวมันได้เสียผู้มันยังเสียผู้ตั้งนักดูน่าชีผู้เอาละเสียบีโร่ดีกว่าเบิกกาลามาเจ้ามาเย่เลยยี่จีเลยแต่ยังเนี่ยเ
ကံစေဥဒုအာဟာရဟုတ်လားကံအကြောင်းတရားကိုပြင်ဖို့အတွက်ဘုံဘာပြောရတော့ဗုဒ္ဓနုတ္တိနဲ့မေတ္တာတရားစေနာကောင်းနေဖြစ်ထွန်းဖို့အတွက်အလုတ်ကောင်းနေမှာအလွန်အစင်းမြင့်တဲ့အလုတ်တွေပေါ့နော်ဟုတ်လားစိတ်ကိုပြင်ဖို့အတွက်ဘာလုပ်မလို့စိတ်ကိုရှင်ရည်စေတဲ့တုံလို့စေတဲ့လောဘဒေါသမောဟတရားတွေဝင်မလာအောင်တတိနဲ့ထင်ရမယ်စိတ်ကိုခိုင်မအောင်လုပ်ရမယ်ဟုတ်လား อุดุเนี่ยหาได้จะเจอเลยเนาะอปูเอเหมี่ยวเนี่ยมั้ยอสาตอกเต็นๆเลี่ยวบ่อ๋อสาตะตอกเตะอ่ะเฮาล่ะอ๋อนาวซุอณีเนี่ยที่มาปัญญาရှင်เนี่ยนีลั้นนี่โหละพ่อมุนโหช่องลุไม่อยากรู้อ่ะมะหุล่ะบ่รู้อ่ะมะรู้เล็ดซี้อ่ะมั้ยมัดตัดอ่ะมั้ยอะบ้องพอดิลูซุลูเวดิโหตัดไหนเนี่ยเหมียช่องอ่ะมั้ยอ๋อช่องลุไม่อยากได้อณีท้าจုံลายเลยซีลีกั้นเลยเนี่ยกูก็กากวยหมู่อี้เนี่ยเนี่ยมั้ยกูเบิกก็บะซุมาเม
กูอันนี้ทำไม่ได้ดาดีเป็นเลยตากูการสู้ราไปเลยกูเลิกการสู้ราโอ้ก้องมามันเลิกจ้ะการสู้เรื่องสุดาเนี่ยกูร้องว่าสู้กันเราเบียวราเบียวราเยี่ยลุเทมันเลยเนี่ยกูร้องว่าสู้กันเลยทีเดียวมาจงเว้นเลยแต่ช่วงเนี่ยกูร้องว่ามันสู้กูโก้สู้นี่ได้สิเอาละก้องมามันเลิกพูดส่วนดาบพี่ไปดูเลิกสู้ราเลิกสู้การสู้ราการสู้ยันละสู้มันเนาะเอาละไอ้มาเดียวเทนี่กูสิ่งวันดาบกูปาลีเบียวไรเดี๋ยวเดียวเทมยังกินยาหน่ายไม่ช่วยเนี่ยที่สาลีบ้
ลูกจะได้ตีปีเราไม่เบี่ยวเนี่ยนักขี้จี้จะตีปีเราเอาหน้ามือเอาละลีเรียดองกู้ไหนเนี่ยเอาละแต่ยังพิลูกเชียนเนาะข้าขวากว่านี่เนาะลูกยังขวาบ้าบ้าเจนเนาะนี่อ่ะเนาะนั่นลงตาเจนเนาะนี่อ่ะเนาะเอาละเนาะเราดีกูเบิกกาลามาอันนี้ทุบผู้กองซงอันนี้กองซงอันดุยกองซงลีเจียนบ้าเบี่ยวเราพ่อโม่ทุกข์ทรมานดีละทุกข์บุญเนี่ยมันดีละทุกข์ ลูกอ๋อช่างลูกไม่เอาขณะเลี้ยงสีเนี่ยลูกค้าเนี่ยไม่ดูจีมาบุษลูกไม่เอาขณะเลี้ยงสีนี่จะช่วยเนาะลูกค้าดูยามันเนาะดูจีมูฮีช่วยเนาะที่ขณะเชื่อเนี่ยเอาลูกอาเมที่ขณะพิชเชนจะเอาเดียร์ลูกบ้ากูเป็นต้นเนาะจูซาเมเช่นเดียสีเดียมูยามีวะเนาะมีกุ้ยสีเดียเนี่ยเช่นนี้ลูกไม่เอาแล้วกองซงลูกค้าบาลีลูกไม่เห็นแต่ดีบิดาลูกวิบัตินาลูกเอาละตัวเพื่อบีโร่อเมริกันเซนต์เซนเจนเนี่ยลูกค้าบาลี โอนาตีก็เอ็กันเนตด้วยอเมริกันอินชูเอาล่ะทับโยกเลยสักอาลงเนี่ยบาลเลยนี่ชูเนาะเอาล่ะนอกจากนี้มาเราพูดมาดูบาบโยเจนอุ้งชุดอ่ะที่กูไปกาลามาโยกาวีดนาโอ้ตัดดาอ๋อปลุกลมเลยชุดอ่ะมีสวาบยากูโดนได้ถ้าได้ข้อเกลี้ยตัวดันลีริโอสูบีโดพโยเจนอ่ะเนาะโยกาเนี่ยเนาะเช่นสายลายาบีเฮชุยปลุกลมเนาะ แต่ในนี้โยกันเนี่ยมาดูอย่างนอนดีดาเป็นดีเดียร์จ่ายอะไรข้ามไปตีเนี่ยดูไหนดีดาเป็นดีกูเป็นเนี่ยมาดูเลยเป็นขนาดกูยันนามาบ้าสิจ้าอะไรฮะเอาล่ะตู้ดูกูเรียกตัวเจ้าในหลวงยี่สิบมูฮัลล่าเชียงจ่ายบาลูอ่ะมาดูนามาเอลี่เขาเดินมาละไอ้ลูกนาลาวีเฮ่ช่วยเนี่ยบลูนิมบลูไทม์บลูเซนามเลยทำยังสวาบยาเต็มปีทาราลีอะไรพวกมูตู้ดันลีดีตู้บูหลงนี่ชูบีโร่เบี้ยวเมลูสิกูทาราเอาล่ะ อะไรดีมาตัวเพื่อบีโร่น่าท้อเห็นเราปูบีโร่เนาะบีตรงนั้นลูกเชื่อตัวไม่พอเนาะเดี๋ยวที่พัฒนาไว้ก็รอที่เราเนี่ยไปพมุนโดส่งตาเจ้าเนาะตาเจ้าพี่ลูกอัดทุกท่าจะได้กู้ดอกอามุสุดรู้เยอะส่วนตาดีเจ้าพยายามดีโดดดีไม่เนี่ยพูดยังไม่ได้บังโกลิมยังทุกเช้ามีมาพิวบีอาศัยกงโตหูปัจจันนาอังสูพิวจ้ากงยาตัดที